恭喜發財！新嘅一年，祝大家事事順境，幸福加碼，人人都揾到發揮才華嘅舞台。祝澳門百業興旺，大家笑口常開，恭喜恭喜！馬係好活力嘅動物嚟㗎，充滿幹勁。新年我哋繼續一馬當先，每日同大家介紹最新資訊，發放正能量。祝大家馬踏金磚，富貴連連，財源廣進，福星高照。恭喜恭喜！恭喜恭喜！新年到啦，女士們都會精心打扮，為新一年帶嚟新氣象。我喺呢度祝大家青春常駐，日日都咁靚。馬年祝大家有最好嘅運氣同圓滿嘅生活，祝大家馬年行大運，幸福美滿。咁我就祝大家龍馬精神，健康如意，活力充沛，迎接每一個挑戰。恭喜恭喜！